นี่คือบรรยากาศของการลงแหหาปลาของพี่น้องชุมชนบ้านกอน้อย ตำบลยางขี้นก อำเภอเขื่องใน จังหวัดอุบลราชธานีครับ เพิ่นลงแหหาปลาเมื่อวันที่ 6 เดือนเมษายน 2568 นี่คือภาพแห่งความสนุกสนาน เสียงม่วนซื่นโฮแซว เสียงเชียร์ เสียงโห่ เสียงฮ้อง เสียงปรบมือ เสียงดีใจ ดังสนั่นอยู่ข้างหนองเม็ก ภาพที่ท่านเห็นนี่เป็นการหว่านแหหาปลา บ้านเฮาเอิ้นว่าลงแขกหาปลา แต่การลงแขกในรอบนี้ เพิ่นเก็บเงินเด้อครับ ในแพนั่นเก็บ 300 ส่วนในฝั่งนี่เก็บ 100 บาท เป็นหยังจั่งเก็บเงิน เพราะเพิ่นต้องการเงินไปสร้างสาธารณูปโภค ไปพัฒนาบ้านพัฒนาเมืองของบ้านกอน้อย มื้อนี้มีคนมาลงแหหาปลาอยู่ประมาณ 200 กว่าคนครับ เบิ่งภาพบรรยากาศ และพี่น้องที่มาลงแห ต่างมีความสนุกสนานม่วนซื่นโฮแซว บางคนก็ได้ครับ แต่บางคนบ่ได้ ผมสอบถามหลายคนว่า ได้บ่ตา ได้บ่ลุง ได้บ่น้อง หลายคนบอกว่า อันนั้นบ่แม่นเรื่องสำคัญเด้อหัวหน้า เพิ่นว่า เรื่องสำคัญนี่คือการได้มาหาหมู่ การได้มาหว่านแห การได้มาลงน้ำ มาคลายฮ้อน นั่นเป็นปัจจัยหลักสำคัญ และบางคนพอได้ปลาขึ้นมา ก็ให้พี่น้องที่อยู่ข้างหนองหั้นละ ก่อไฟ ปิ้งปลา เผาปลา กินกับตำบักหุ่ง เอาสาดมาปูกิน แพ่งไปนำ เป๊กไปนำ บู๊ย บรรยากาศดีขนาดครับ เป็นวิถีชีวิตของคนอีสานบ้านเฮา ใช้ชีวิตง่ายๆ กินง่ายๆ บ่ได้ยุ่งยากกับไผ มีแหผืนหนึ่งก็ถือมาหว่านกับหมู่ กะได้แน่บ่ได้แน่ก็เป็นเรื่องปกติธรรมดา หลายคนก็บอกว่าผมมานี่บ่ได้ต้องการหาปลาเด้อหัวหน้า มาซอยเพิ่นทำบุญว่าซั่น นี่เป็นภาพบรรยากาศและความสวยงาม ความสนุกสนาน ผมนำภาพมาให้ทุกท่านได้เบิ่งครับ ช่วงนี้บ้านเฮาสิมีการลงแหหาปลาหลายครับ เนื่องจากว่าบ้านแต่ละหมู่บ้านก็สิมีหนอง มีบึง พี่น้องเฮาก็จะเอาปลามาเลี้ยงไว้ครับ พอหน้านี้ก็สิพากันลงหนองหาปลา เก็บบัตรแหน่ตามธรรมดา เพื่อนำเงินมาพัฒนาชุมชน มาพัฒนาบ้านเจ้าของครับ และภาพมุมสูงที่ท่านเห็นนี่ เป็นหมู่บ้านของบ้านกอน้อยครับ เป็นภาพมุมสูง บ้านกอน้อยเป็นหมู่บ้านขนาดเล็ก มีหนึ่งหมู่ นี่ครับเป็นภาพมุมสูงนำมาให้ทุกท่านได้ชมกัน นี่คือชุมชนบ้านกอน้อย ตำบลยางขี้นก อำเภอเขื่องใน จังหวัดอุบลราชธานีครับ